హాయ్ హలో ఎవ్రీవన్, ఎలా ఉన్నారండి అందరూ? నేను సంగీతాని. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ డిలీషియస్ తెలంగాణ వంటలు. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ ప్రెస్ చేయండి. ఈరోజు మన ఛానల్లో మిరియాల చారు ఎలా చేయాలో చెప్తాను. ఈ చారు మనకి కాఫ్ కోల్డ్ ఉన్నప్పుడు తింటే ఏంటంటే మనకి రిలీఫ్గా ఉంటుందండి. చూడండి, ఒక బౌల్ పెట్టుకొని దాంట్లో టమాటా, చింతపండు వేసుకున్నాక దాంట్లో వాటర్ వేసుకోండి తగినంత. ఫస్ట్ ఈ రెండింటిని మనం బాయిల్ చేయాలండి. ఒక 5 minutes ఉడకపెట్టండి, మెత్తగా అయిపోతుంది టమాటా అండ్ చింతపండు. తర్వాత తీసి పక్కకు పెట్టుకోవాలన్నమాట. చూడండి, ఇలా పెట్టుకొని బాయిల్ చేయాలండి. ఈ విధంగా బాయిల్ అవ్వాలి, టమాటా అంతా మెత్తగా అవ్వాలన్నమాట. చూడండి, ఒక నైఫ్ తీసుకొని చెక్ చేసుకోండి, మెత్తగా అయిందా లేదా తెలిసిపోతుంది. సో దీన్ని తీసుకొని మనం పక్కన పెట్టుకోవాలి. ఇప్పుడు ఇది చల్లగయ్యాక చేయితో మంచిగా వాటర్ అంతా తీసేసుకొని పక్కన పెట్టుకోండి. కొంచెం వాటర్ యాడ్ చేసుకొని పిప్పి అంతా తీసి పక్కన పెట్టండి. ఓన్లీ వాటర్ తీసుకొని పక్కన పెట్టుకోండి. అంతే అండి. చూడండి, వాటర్ పోసి నేను బాగా మెదుపుతున్నాను. సో ఇదంతా పిప్పి ఉంటుంది కదా, టమాటా చింతపండు, అదంతా వేస్టేజ్ అంతా తీసేస్తున్నాను. నేను ఓన్లీ వాటరే ఉంచుతున్నాను రసంకి. సో నెక్స్ట్ ప్రాసెస్లోకి వెళ్దాము. ఇప్పుడు ఒక బౌల్ పెట్టుకొని దాంట్లో ఆయిల్ వేసుకోండి. ఆయిల్ వేసుకున్నాక ఆవాలు వేసుకోవాలండి. ఈ చారు మనకి కోల్డ్ కాఫ్ ఉన్నప్పుడు చేసుకొని తినండి, మీకు చాలా రిలీఫ్గా ఉంటుంది. మనకు ఫీవరిష్ ఉన్నప్పుడైనా, ఎందుకంటే పెప్పర్ చాలా మంచిది కదండి. సో అందుకని. చూడండి, ఆవాలు వేసాను. నెక్స్ట్ జీలకర్ర వేయండి. రెడ్ చిల్లీ, ఎండుమిరపకాయలు, కరివేపాకు వేసుకోండి. ఇప్పుడు గ్రీన్ చిల్లీ, మిరపకాయలు వేసుకోండి. మిరపకాయలు మీరు తగినంత వేసుకోండి, మీకు ఎంత స్పైసీ కావాలనుకుంటే దాన్ని బట్టి యాడ్ చేసుకోండి. నేను ఇక్కడ కొంచెం ఎక్కువనే యాడ్ చేశాను. వేడివేడి అన్నంలో అయితే ఈ చారు వేసుకొని తింటే చాలా రిలీఫ్గా ఉంటుందండి. బాగా కోల్డ్ కాఫ్ ఉన్నప్పుడు ఏమి తినబుద్ధి అవ్వదు కదా, ఆ టైంలో తింటే బాగుంటుంది. ఇప్పుడు టర్మరిక్ ఏంటంటే పసుపు వేసుకోండి. పసుపు కూడా ఎక్కువ యాడ్ చేసుకోండి కొంచెం. ఇప్పుడు ఎల్లిపాయలండి. వెల్లిపాయలు ఏంటంటే కొంచెం ఇట్లా దంచండి అంతే, కొద్దిగా లైట్గా క్రష్ చేసుకొని వేసుకోండి. మరి ఎక్కువ చేయొద్దు, దంచొద్దు. ఒక ఎల్లిపాయ ఒకటే వాడాలండి. ఎల్లిపాయలు కూడా చాలా మంచివి కదా మనకి. నెక్స్ట్ పెప్పర్ వేసానండి. ఆయిల్లోనే పెప్పర్ వేసేసుకున్నాను, కొంచెం క్రష్ చేశాను ఆయిల్లో. పెప్పరు, ఎల్లిపాయ ఇవన్నీ ఉంటాయి కాబట్టి మనకు తొందరగా రిలీఫ్ అవుతుందండి. ఇప్పుడు ఇందాక తీసి పెట్టుకున్నాం కదా రసము, టమాటా చింతపండు రసం ఉంది కదా, పిప్పి అంతా తీసి నేను పక్కన పెట్టేసుకున్నాను. ఓన్లీ రసమే తీసి పోసేస్తున్నాను దీంట్లో. పిల్లలు కూడా ఇష్టంగా తింటారండి. మీరు చూడండి, ఒకసారి ట్రై చేసి, మీరు ట్రై చేసి నాకు కామెంట్ బాక్స్లో కామెంట్ పెట్టండి. మీకు ఇంకా కావాలంటే ఇంకొంచెం ఎక్కువ వాటర్ అది యాడ్ చేసుకోండి. ఇప్పుడు పుదీనా వేసుకోండి. అంతే అండి, బాగా బాయిల్ అవ్వాలి. ఒక 5-10 minutes బాయిల్ అయ్యాక అయిపోతుందండి. ఇప్పుడు సాల్ట్ యాడ్ చేసుకోండి.
కొంచెం జీలకర్ర మెంతి పౌడర్ కొద్దిగా లైట్గా యాడ్ చేసుకోండి. ధనియా పౌడర్ కూడా యాడ్ చేసుకోవచ్చు మీకు కావాలనుకుంటే. చూడండి అయిపోయిందండి. బాగా బాయిల్ అయ్యాక తీసి పక్కన పెట్టేసుకోండి. అంతే అండి, ఇదే మిరియాల చారు. చూడడానికి ఎంత బాగుంది కదా. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. థ్యాంక్ యూ ఫ్రెండ్స్. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ ప్రెస్ చేయండి.